이현이 뭐 먹어요? 육개. 어? 브로콜리. 브로콜리? 브로콜리가 맛있어? 안녕, 사랑해요. 다음에 또 만나요. 가는 거예요? 또 갔어요? 다시 왔어요. 다시 왔어요. 또 갔네요. 다시 왔어요? 응. 뭐 하는 거예요? 뭐 하는 거예요? 난 뜨거야. 뭐라고? 아직도 브로콜리 먹고 있어요? 응. 또 먹어요, 브로콜리? 응. 브로콜리 왜 빨아 먹어요? 왜 빨아 먹는 거예요? 그건 뭐야? 떨어졌다. 어디 갔어? 없어졌다. 브로콜리가 맛있어요? 응. 잘 씹어 먹어야 돼요. 그건 안 먹는 거야? 다 먹었다. 여기랑 탕 어디 있어? 밥? 응. 밥 이현이가 먹었지. 빠빠이 해.